ผักสีดา สวัสดีจ้า พาเบิ่งวิว แต่ไม่รู้สิเห็นหรือเปล่า เพราะว่ามันฝนตก มันมืด ฝนตก เบิ่งว่าจะเห็นบ่เนาะ เดี๋ยวนี้อยู่ที่ร้าน ยังไม่เปิด ผักสีดาไปไหน เป็นมืดมืด มืดไหม มืด ไม่เห็นวิว ฝนมันตก เป็นมืดๆ ไหมจ้ะ ฝนตกไหมจ้ะ ไม่ มันมืดจ้ะ มื้อนี้บ่ค่อยได้เห็นดีปานใดจ้ะ ไม่เห็นสักอย่างที่เมือง นู่น แต่ฝนตกวันนี้ ฝนตกเลยไม่เห็นวิวเลย ฝนตก ไม่ได้เห็นวิวงามเลยจ้ะ ฝนตก ทุกคน วันนี้คนไทยมีเฮ็ดงานเยอะ ๆ ฝนตกก็ดูสิอากาศ ฝนตกแรงๆ วันนี้ มืดๆ มืดจ้ะ บ่เห็นว่ากันวิวงามเลย ไม่เห็นสักอย่างวันนี้ อีกครึ่งชั่วโมง อีกครึ่งชั่วโมงแขกเข้า จะพาทัวร์ร้านเนี่ย ร้านสวยๆ ครึ่งชั่วโมง มื้อนี้มีไง มื้อนี้ไม่เฮ็ดงานหลายจ้ะ ตัวจองหลาย เมื่อย เมื่อย คนไทยทำอะไรอยู่ ตัดแครอทฮะ เตรียมผัก เตรียมผักอยู่ โอ้ มีเสื้อตัดคลิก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 ฮะ นี่สวยอ่ะ ตัดสวยอ่ะ ตัดเล็กๆ นี่เอามีแล้วเหรอ โอเค เตรียมผักจ้ะ หั่นแครอทก่อน โอ้ เร็วขนาดนี้ คนไทย นี่เยอะ ตัดเยอะขนาดนี้ โอ้ เยอะ ตัด ตัด ตัดอันเดียว เอ้า มันก็ต้องตัดอะสิ คนไทยทำอะไรอยู่ ห่อเกี๊ยว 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 ใส่แค่นี้ ใส่แค่นี้ เสร็จอะ นี่ทุกคน เกี๊ยวธรรมดา เกี๊ยวพับครึ่งเฉยๆ แค่นี้ก็ขายบ่หวาดบ่ไหวแล้ว ขายดีขายดี ขายดีดี ขายดีดี แขกสั่งจนมา แขกสั่งจนพับบ่ทัน ไม่ทันทำอะ ทำไม่ทันนะ ทำไม่ทัน อย่าว่าคนไทย คนไทยทำอะไรอยู่ ทอดเป็ด ทอด ทอดเป็ด ทอดเป็ด ทุกคน คนไทยทำกับข้าว งานเยอะ งานเยอะ ไม่มีเวลา แขกเยอะ แขกเยอะ ไม่มีเวลา นี่ทุกคน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ดเตาอะ เจ็ดเตา เหนื่อย เหนื่อยแกเหนื่อยคนไทย เหนื่อยก็เลยแล้วเช็ดโต๊ะแป๊บนึง แขกเข้าอีกแล้วจ้ะ แขกเข้าหลาย เช็ดโต๊ะข้างนอกเลยจ้ะ ขายดีจ้ะ เว้ย เต็มคนข้างนอกทุกคน นี่ทุกคน เต็ม คนกินข้าวอยู่ ต้องรอวิวบอกต้องรอพร้อม เมื่อไหร่มาไม่มีคนเลย อย่าให้ใครมาหาเรา แม่เจ้าเฮ็ดอันนั้นไหม เฮ็ดใบโฆษณาไหมเจ้า เฮ็ดใบโฆษณายังบ่ได้โฆษณาเลยจ้ะ โฆษณาก็บ่ไหวอะจ้ะ อันนี้เป็นใบที่สิเปลี่ยนร้านใหม่อะจ้ะ ยังบ่ได้เปลี่ยนหรอก เดี๋ยวเฮ็ดโฆษณาใหม่จ้ะ ยังบ่ได้แจกโฆษณาจ้ะ ยังบ่แจกหรอกตอนนี้ บ่กล้าแจก แขกเต็มร้านเลยจ้ะ พุ้นต้นไม้ ต้นไม้ว่าสิเอาไปสวนจ้ะ แต่ว่าสิปลูกอยู่สวนได้บ่ ได้เห็นเป็นต้นไม้ปลูกในบ้านไหมจ้ะ ปลูกอยู่ในฮ่มสิไหมจ้ะ นั่นจ้ะคน แขกหลายๆ จ้ะ แขกเพิ่งซาเลยจ้ะ ปกตินั่งเต็มเบิดเลยจ้ะ แขกเต็มทุกมื้อจ้ะ เมื่อยจ้ะ แต่ละมื้อจ้ะ บ่มีเวลาเลย จ้ะ สายกำลังย่างมา เอาบิลไปให้เขาจ้ะ แขกเพิ่งลุกออกไปจ้ะ แถวเนี่ย แขกเพิ่งลุกออกไป เพิ่งพักจ้ะ เพิ่งจะพัก Tschüss, danke. เนี่ยคัดเสื้อจ้ะ นี่ก็ขายเหล้าขายเบียร์ เอ้ย อันนี้ก็น้ำกับเบียร์ เบียร์สิงห์ก็มีแล้วจ้ะ เบียร์สิงห์อยู่ข้างล่าง เบียร์สิงห์แล้วจ้ะเด้อ เบียร์สิงห์ เบียร์ไทยอะจ้ะ เบียร์ไทยก็มีจ้ะ พี่ลังโฆษณาเฮ็ดมันละแจกอยู่จ้ะ แต่ว่าหลายจ้ะ เต็มอยู่ สั่งมาเรียบร้อยอะจ้ะ บ่กล้าเฮ็ดโฆษณาจ้ะ เพราะว่าเฮ็ดอาหารบ่ทันอะจ้ะ บ่มีกุ๊กอะจ้ะ ต้องรอกุ๊กมาซะก่อนจ้ะ มันกับฝรั่ง ฝรั่งทำกับข้าวบ่ บ่ ว่าซั่นว่า ทำไมฝรั่งไม่ทำกับข้าว ฮะ ไม่ได้ทำ ฝรั่งซิมเป็ด เอ้า ร้อนนั่น แซ่บ แซ่บเบิดละเจ้า เสร็จแล้วทุกคน โอ้ยเมื่อย แฟนเมื่อย กลับบ้านแล้วจ้ะ เสียมไทย เสียมไทย เสียมไทยคือเก่าอะจ้ะ อันนั้นก็ยังเป็นเสียมไทยคือเก่าอยู่ กลับบ้านแล้วจ้ะ คนเอาวิวข้างหลังฝรั่ง โอ้ยเมื่อย บ่ค่อยเห็นดีหรอกจ้ะ บ่ค่อยมีเวลาเฮ็ดคลิปจ้ะ ถ่ายแป๊บๆๆๆ เนาะ กำลังเยอะ ๆ งานให้งานหลายๆ จ้ะ คนมาคนไป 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 แถมโต๊ะจองอีก ส่งของอีก ส่งของอีก จ้ะ กลับบ้านแล้วจ้ะ ลูกชายก็พากันเก็บของข้างล่างจ้ะ มื้อนี้บ่เก็บซอยจ้ะ เมื่อย ไปละ บ๊ายบายดีฝ่า แล้วกลับบ้านกันละ กลับบ้าน กลับบ้านเร็ว คนไทย ไป สวัสดีครับ ขอบคุณครับ ทุกคนที่ดูคลิปคนไทยกับฝรั่ง โอเคค่ะ สวัสดีจ้ะ กลับบ้านแล้วจ้ะ บ๊ายบายจ้า กลับบ้านแล้วจ้ะ เดินทางกลับบ้านแล้ว น้องบอกสิดา กลับบ้านแล้ว นั่งรถแล้วก็เมื่อยคือเก่า นั่งขับรถกลับบ้านแล้วจ้ะ ตัวสิฮอดบ้านได้บ้านนี่ 1 ชั่วโมง 47 นาทีจ้ะ ตอนนี้ก็ 4 ทุ่มแล้วจ้ะ อย่างอันนี้ก็เป็นถนน ไปไม่ได้เหรอตรงนี้ ไปพุ้น ฝนตกมั้งเนี่ยจ้ะ ถนนหนทางยังเปียกอยู่เลยจ้ะ โอ้ย รถโยกอะจ้ะ กล้องก็หันไปหันมาด้วยจ้ะ แค่นี้แหละจ้ะ ไปละจ้ะ บ๊ายบายละจ้ะ บ๊ายบายจ้า บ๊ายบาย เช้าเช้า โอ้ ไหนเห็นวิวของลางอะ น้อยๆ หนึ่งอะจ้ะเนาะ